เจริญพรเด้อญาติโยมทุกคนทุกท่านนะ ทักทายเช้าวันที่ 20 เนาะ 20 ตุลาคม 2568 เนี่ย วานก็รวมบุญกฐินกัน เสร็จสิ้นไป เหลืออยู่สองวัดบัดนี้ก็เอา 25 26 นะ ก็ทำหน้าที่กันละ กิจกรรมต่างๆ เด้อ มันก็ซอยกันคิด มันก็มีการผิดพลาดแน่ แต่ละการแต่ละงาน มันบ่ได้สมบูรณ์แบบดอก แต่ก็แก้ไขกันไป ดีอันหนึ่ง อย่างอันหนึ่ง ถึงแม้ว่าบางเทื่อมันดี แต่จะก็ยังบ่ดี มันมีอยู่แล้วล่ะเนาะ สำหรับทุกงานทุกคน แต่ถ้ามีธรรมแล้วก็ ก็ถือต้องไปละ ถือต้องอยู่ ถึงแม้สิบ่ดีก็ นั่นแหละ ก็อาศัยการศึกษาไปนำ เห็นบ่ ไปร่วมงาน ไปเจอสิ่งกระทบต่างๆ เนี่ย เฮาก็นำมาเป็นบทเรียน ไปเจอคนแนวใด เจอพระแบบใด เพิ่นคือเฮ็ดแนวนั้น เพิ่นคือบ่เฮ็ดแนวนี้ คือพิธีกรรมแนวนั้น พิธีกรรมแบบนี้ แบบใดมันถูก แบบใดมันผิด เนี่ย มีให้เฮาได้ศึกษาทั้งหมด ถ้ามีธรรมแล้วก็บ่มีปัญหาเนาะ มันเป็นรูปแบบหรือว่าความเชื่อของแต่ละวัด พิธีกรรมต่างกันอยู่ เนี่ย แต่ว่าถ้ามีธรรมแล้วก็ถือต้อง เรื่องของไผของมันอยู่แล้ว เห็นบ่ นี่แหละ จั่งว่ากำหนดสติเนาะ กำหนดสติเพื่อเรียนรู้ธรรม เพ่งธรรมให้มันเป็นธรรม มันก็สิบ่ทุกข์กับเรื่องราว ว่าเรื่องราวเป็นบุญ เรื่องราวเป็นบาป ก็สิวางใจเป็น เข้าใจเหตุปัจจัยที่เกิดขึ้น แต่ก็นั่นแหละ เฮ็ดให้มันดีที่สุด คำว่าเฮ็ดให้มันดีที่สุด ก็คือทำความดี สงเคราะห์กันนั่นแหละ ตามเหตุปัจจัย ตามกำลังเจ้าของ แม่นว่าการทำบุญต้องมีเงินหลายๆ มันอยู่ในศรัทธาในจิตนั่นแหละ มันมีกำลังศรัทธาหลาย มันก็สิได้บุญหลายอยู่ เพราะว่ามันมีพลังเนาะ มีพลัง มันก็ย่อมเสียสละได้ ธรรมะนี่มันคือการเสียสละ การทำทานก็คือการเสียสละ ความยึดมั่นถือมั่นนั่นแหละ ต้องก่อให้เกิดปัญญาเด้ บ่ได้แม่นก่อให้เกิดความหลง คำสอนพระพุทธเจ้าสอนให้ทานเนี่ย สอนให้รู้จัก ให้พิจารณาจิตใจ นั้นทานแล้วก็หวังคืน ในนี้หวังตอบแทน หวังรวย หวังจะได้จั่งทาน นี่ทานด้วยกิเลส ทานบ่มีปัญญา ห่วย คือเว้าแนวนั้นเนาะ เว้าว่า ทานเขาก็จะรวยตั๊ว แม่นบ่ เขาได้มีอานิสงส์ มันก็แม่นอยู่ ระดับของเด็กน้อยหั่นละ ระดับของยังบ่เข้าใจที่มันเกิดปัญญานะ เห็นบ่ เด็กน้อยนี่มันต้องอาศัยหยังล้อเขา เฮ็ดอันนั้นแน่บักหำ แน่อีหล่า จั่งได้ เบี้ยสิซื้อขนมให้กิน เขาจั่งเฮ็ด ต้องมีรางวัลให้ แต่สำหรับผู้ใหญ่ผู้มีปัญญา แล้วก็เฮ็ดไปด้วยว่า เพราะต้องการสงเคราะห์ เกิดประโยชน์เดียว เห็นบ่ เขาบ่ต้องบอกอะนะ บ่ต้องบอกว่าเฮ็ดอันนี้ เฮ็ดอันใดเป็นประโยชน์ อันใดบ่ไร้ประโยชน์ เด็กน้อยนี่ต้องมีเครื่องล้อ ต้องมีบุญมาล้อ มีสวรรค์ล้อ แต่เฮาก็นั่นละ เฮาก็ยังเป็นเด็กน้อยแม่นบ่ เฮาก็ต้องมีเครื่องล้อก่อน ยังบ่เข้าใจเด้ มันต้องอาศัยว่าทานแล้วก็ได้อานิสงส์แนวนั้นแนวนี้ก่อน มันก็ต้องเป็นเด็กน้อยกันมาทุกคนนั่นละ จั่งใหญ่ขึ้นมาแม่นบ่ ใหญ่ขึ้นมาบัดนี้มันสนใจเครื่องล้ออยู่บ่บัดนี้ สนใจขนมอยู่บ่ สนใจของเล่นอยู่บ่ ก็บ่สนใจ ในทางพุทธศาสนาคือกัน เข้ามาวัดมันก็ต้องมีเครื่องล้อก่อน เป็นเด็กน้อยก่อน เรียนอนุบาลก่อน ใส่ดอกไม้ธูปเทียนพิธีกรรม การทำสวดมนต์เนี่ย ก็อาศัยตรงนี้แหละเป็นเครื่องล้อให้เราได้เกิดบุญกุศล จนกระทั่งเกิดปัญญา เฮาก็สิปล่อยวางการยึดมั่นถือมั่นในการทำต่างๆ แต่ก็กระทำไปได้ล่ะ แม่นบ่ สวดมนต์ไป เพราะเฮาเกี่ยวข้องกับเด็กน้อยอยู่ บางคนภาวนาบ่ได้ แม่นบ่ เลยต้องอาศัยกิจกรรมทำวัตร ข้อวัตร เป็นตัวซอยให้เขาได้เกิดบุญกุศลนำ ว่าครูบาอาจารย์เพิ่นจึงมีข้อวัตรให้พระได้เฮ็ด ได้ประพฤติปฏิบัติ เพื่อเป็นเครื่องเตือนสติ ให้เกิดความสำรวมนั่นล่ะ พระนี่มีข้อวัตรหลาย ยุ่งยะจุกจิกเด้เนาะ แม้แต่กินข้าวเห็นบ่ ฉันข้าวไปเฆี่ยนเฮ็ดหยัง คือมันบ่ยกมากินโลดว่ะ ต้องฉันอยู่ในบาตร ฉันเฮ็ดหยังในบาตร ต้องมีจอกมีกระโถนไปเฮ็ดหยัง คือมีหนังเฮ็ดกินคือโยมไปโลด มาเฮ็ดหยังแนวนี้ เห็นบ่ อันนี้ก็ต้องเรียนรู้ เห็นบ่ เป็นการฝึกเนาะ เป็นการฝึกเตือนสติ ให้เจ้าของได้มีความสำรวมระวังกายใจ ความนึกคิดปรุงแต่งที่มันเป็นไปในทางกาม นี่ มันเป็นอุบาย เห็นบ่ เป็นอุบายที่จะสอนให้เฮาได้พิจารณา แต่บางคนใช้บ่เป็นเนี่ย มันก็เลยเกิดความหลง เกิดความยึด เกิดความถือเนื้อถือตัวไปเต็ก บ่รู้จักใช้อุบายในการเฮ็ดข้อวัตรปฏิบัติในนี้เพื่อช่วยส่งเสริมให้เจ้าของมีสติในการละกิเลส บวชมาแฮ่งถือตนถือตัว กูบวชก่อนสูได้ กูหลายพรรษาได้ มึงต้องเฮ็ดในนั้นในนี้ มันก็มีแม่นเนาะ แฮ่งฉลาด โอ้ย แฮ่งอยู่ดน แม่นบ่ แฮ่งบ่ยึดมั่นถือมั่นแหละ เนี่ย ในการมีตัวตน มียศ มีลาภอะนะ มีตำแหน่งสูง อันนี้มันแค่สมมุติโลก มันก็ต้องเป็นแบบอย่าง คือว่าหั่นล่ะ ก็ต้องปฏิบัติตามสมมุติ เป็นครูบาอาจารย์ก็ต้องเป็นแบบอย่างที่ดี สอนแนวทางให้ถูกต้อง แต่ก็บ่ได้ยึดมั่นว่า นี่ เฮ็ดไปด้วยความยึดว่า สูต้องฟังกู หรือสูคือโง่แท้ ก็มีแต่แม่นเว้าแบบดูถูกกัน แต่เว้าด้วยความเมตตา ครูบาอาจารย์เพิ่นผู้ปฏิบัติธรรมสอนธรรมะนะ บ่ได้มีอาการที่จะต้องโกรธเคืองแค้น แต่ว่าติเตียนด้วยความเมตตา จะให้เรียนรู้กิเลสในใจ ให้เห็น เรียนรู้ว่าการประพฤติปฏิบัติแนวนี้ ข้อวัตรแบบนี้ มันเป็นไปเพื่อส่งเสริมให้เฮามีสติ ให้เฮามีการเรียนรู้จิตใจเจ้าของ บ่ได้แม่นเฮ็ดไปเพื่ออวด เพื่อหวังลาภสักการะจากโยม บางรูปบางท่านประพฤติสำรวมก็เพื่อว่าให้คนสรรเสริญก็มี เห็นบ่ เรียนรู้ตำรับตำรา รู้หลายก็เอามาอวดเดียวก็มี รู้ธรรมะ เดี๋ยวไปนี้ไม่เอามาสอนเจ้าของ นี่ว่าจังหวะแหละ บางเทื่อมันสอนคนก็ยังว่าสอนยากอยู่เด้ แต่ยากที่สุดก็คือสอนเจ้าของนั่นแหละ มันบ่รู้ตำรา รู้ว่าเอาไปสอนผู้อื่นนี่ บางเทื่อมันสอนได้อยู่นะ แต่ว่าเจ้าของมันไม่ได้เอามาสอนเจ้าของ ธรรมะที่แท้จริงของพระพุทธเจ้า คือการเรียนรู้ซื่อปริยัติเพื่อเอามาสอนเจ้าของเพื่อความพ้นทุกข์ ฉะนั้นการสอนผู้อื่นก็สอนไปตามหน้าที่ แล้วก็ใจถ้ามีธรรมะก็บ่ทุกข์ คือหลวงพ่อครูบาอาจารย์เพิ่นสอนเอา เพิ่นบ่ได้ทุกข์กับไผ สอนก็ได้ บ่สอนก็ได้ ได้เห็นบ่ แต่เพราะนั่นล่ะ เหตุปัจจัย เพิ่นพอเว้าได้ เพิ่นมีเหตุปัจจัย คือสามารถ มีความสามารถนะ เห็นบ่ คนบ่คือกัน ได้เหตุปัจจัย เป็นพระมาคือกันอยู่ แต่เว้าบ่เป็นก็มี แต่มีแม่นว่าปฏิบัติบ่ได้นะ เว้าบ่เป็น ปฏิบัติได้หมด มันบ่ได้เกี่ยวกับเว้าธรรมะเป็นหรือบ่เป็นดอก หรือว่าอาการกิริยาแบบดุดัน บ่สำรวม ก็มีแม่นว่าเพิ่นปฏิบัติบ่ได้ได้ มันเป็นบุคลิก จริต นิสัยนะ มันเป็นภายนอก มันก็ต่างกันอยู่ภายนอก เห็นบ่ การเว้าเสียงดัง เสียงค่อย ท่าทางแบบนั้นแบบนี้ เร็วช้า เห็นบ่ มันบ่ได้สำคัญหม่องนั้น แต่สำคัญที่ว่าเฮ็ดอีหยังไปแล้วมันมีสติบ่ การฉัน บางเทื่อฉันเสียงดัง อาจสิมีสติ ฉันเสียงบ่มีเสียง อาจสิบ่มีสติก็ได้นะ อาจสิยึดมั่นว่ากูนี่ฉันบ่เสียงดัง เห็นบ่ พระนี่เพิ่นมีข้อกำหนดว่า ห้ามเคี้ยวเสียงดัง เห็นบ่ ในศีลคือกันนะ บ่ดีฉันไปมันก็ว่ากูนี่บ่ดัง ซุมนั้นนี่ฉันดัง บ่สำรวม อันนี้ก็เนี่ย เจ้าของบ่มีสติ แล้วก็ไปว่าเขาบ่มีสติ เนี่ยสำคัญอยู่ได้ เห็นบ่ นี่คือการสอนผู้อื่นดีอยู่ แต่บ่ได้เบิ่งเจ้าของว่าสิติเตือนเขานั้นด้วยความมีสติอยู่บ่ ด้วยโกรธหรือว่าบ่พอใจ หรือว่าด้วยความเมตตา ดังนั้นเราต้องมอง ต้องเข้าใจครูบาอาจารย์เนี่ย มาเฮานี่แหละเป็นว่า เพิ่นว่าเฮาก็มีสติคือกัน เข้าใจว่าครูบาอาจารย์เตือนนี่มันถูกต้อง เนาะ ความหวังดีของเพิ่น เฮาจึงน้อมรับมาประพฤติปฏิบัติแก้ไขกันไป นี่แหละผู้ที่ฮู้จักแก้ไขนี่แหละ คือผู้ที่สิเจริญต่อไป เราจะรับฟัง จักพิจารณา เพิ่นว่าคนผู้ว่านอนสอนง่ายล่ะสิเจริญไว เป็นผู้รับฟังด้วยดี ก่อให้เกิดปัญญาทิฏฐิ ผู้รับฟังพ่อแม่ในนี้ละ เชื่อฟังครูบาอาจารย์ เห็นบ่ เพราะว่าเข้าใจว่าครูบาอาจารย์หรือว่าพ่อแม่มีความปรารถนาดีต่อลูกอยู่แล้ว แต่สิ่งสำคัญก็คือ การที่สิบังคับให้เขาดีบ่ดีเนี่ย นี่แหละมันเฮ็ดให้เฮาทุกข์ พ่อแม่สอนลูกให้ดี แต่ว่าไปยึดว่าลูกบ่ดีก็เป็นทุกข์กับลูก เห็นบ่ หน้าที่นี่แหละมันบ่มีธรรมเข้ามาแทรก เห็นบ่ พุทธเจ้า พ่อแม่ครูบาอาจารย์เพิ่นบ่ได้ทุกข์กับลูกศิษย์ เพิ่นสิอยู่เพิ่นสิไป แล้วแต่ เห็นบ่ หลวงพ่อ แต่มาแล้ว มาเกี่ยวข้องกับละ ก็สอน แนะนำในทางที่มันดี อันใดมันเป็นเรื่องโสก็อย่าเฮ็ด อันใดมันเป็นดีเฮ็ด มันก็ศึกษาจิตใจเจ้าของให้ละกิเลส อย่าไปยึดมั่นถือมั่นในความดีนั้น เนี่ย สอนให้ยกจิต ให้มันมีปัญญาขึ้นมา เห็นบ่ แล้วก็บ่ได้ทุกข์เด้ เพื่อสิเฮ็ดหรือเพื่อปฏิบัติตามก็ได้ นี่แหละเพิ่นว่า สอนแบบผู้ใหญ่อะนะ ให้พิจารณาเอา บ่ได้เยอะบังคับ ถ้าบังคับกันก็เป็นทุกข์ นี่บางคนก็ต้องบังคับ คือว่าล่ะ มันต้องมีกฎระเบียบ ต้องจี้ จ้ำจี้จ้ำไชอะนะ จั่งสิได้ดี แม่นบ่ ต้องตีได้ เห็นบ่ รักวัวให้ผูก รักลูกต้องตี แต่ก่อน ต้องตีลูก ตีเฮ็ดหยังลูก มีได้มักลูก มีแพงบ่ มีแม่น ก็แพงหั่นล่ะจั่งตี แพงโง่หั่นล่ะจั่งผูก เห็นบ่ ฝึกเนาะ อันนี้มันบ่ถืก ครูก็ยังตี สมัยก่อน เห็นบ่ ซุมื้อนี้บ่ตีละ กฎหมายว่าผิด ตีลูกทำร้ายลูก บ่มีความเมตตา เห็นบ่ ก็เลยได้จิตได้ใจ ครูบาอาจารย์เพิ่นก็ตี เพิ่นก็ฟาดคือกันนั่นล่ะ ฟาดด้วยวาจา ให้มีสติ เตือนสติ เนี่ย เพราะเฮาบ่เคยได้รับการอบรมแบบฟาดแบบตี มันก็เลยทนบ่ได้ บางคนบอก พ่อแม่เลี้ยงลูกนี่บ่เคยด่าเคยฮ้าย พอมาเจอคำดุคำด่าครูบาอาจารย์ก็ทนบ่ไหว แล้วมันเลยเป็นทุกข์ มันเลยบ่ได้ประโยชน์นะ นี่จึงว่าภัยของภิกษุใหม่ มันว่า การมาบวชใหม่ มันต้องอดทนต่อความหิว อดทนต่อคำสอน คำสอนนี่เป็นสิ่งสำคัญที่ต้องอดทน ซึ่งบางเทื่อมันก็ บางหม่องก็บ่ได้มีคำเว้าคำจาคำสอน แต่ว่าการประพฤติปฏิบัตินั่นแหละ ก็คือคำสอนในตัวอยู่แล้ว สอนให้เฮ็ดแนวนี้เพื่อหยังหั้นนะ เฮาก็ต้องเรียนรู้แม่นบ่ แต่บางเทื่อเฮาบ่ฉลาดเนาะ ก็เลยบ่เข้าใจ จักเฮ็ดไปเฮ็ดไปเลย เฮ็ดแนวนี้เฮ็ดไปเลย ฉันมันคือสิเฮ็ดจัดระเบียบอีหยังแท้ บ่เห็นความสำคัญนะ เห็นบ่ เนี่ย มันก็เลยบ่ได้รับประโยชน์จากสื่อที่เฮ็ด มันสวดมนต์เฮ็ดหยัง บางเทื่อก็เมื่อยละ บางวัดเขาบ่อยากสวดมนต์ละ บางเทื่อ เห็นบ่ ผู้เมื่อย มันมีหลายสื่อนะ กระตุ้นให้เฮานี่มีความเห็นแตกต่างกันไปนะ แต่ว่าถ้าเฮาเข้าใจธรรมนี่ เฮ็ดมันได้ประโยชน์ทั้งหมด มันมีสื่อบางอย่างอยู่ว่า ทำบุญกฐิน ไม่ได้บุญหรอก อย่าไปเชื่อพระ แนวนี้ก็มี ชำระหนี้สงฆ์ อย่าไปหลงหยอดตู้ มันมี โยมมาเล่าว่า มันมีสื่อที่ชี้ให้คนบ่ทำบุญนะ แต่มันก็ถือในลักษณะของความที่ว่าเขาปฏิบัติธรรมอะนะ ว่ามันก็มีส่วนที่ว่าเป็นเรื่องของธรรมะแบบผู้ใหญ่ แต่ว่าเดี๋ยวนี้มัน คนในโลกนี้มันเด็กน้อย มันหลายกว่าผู้ใหญ่เนาะ มันเป็นสัตว์โลกอะนะ ความบ่เข้าใจในขันธ์ห้านี่มันมีดอก มันน้อย ฉะนั้นเด็กน้อยนี่มันหลาย เรื่องเกี่ยวข้องกับการเสพนี่มันหลาย เห็นบ่ บุญเนี่ย คนเฮ็ดบุญนี่มันหลายกว่าคนภาวนา คนที่จะมีปัญญาในการเรียนรู้อริยสัจ จั่งว่าคนโง่นี่หลายกว่าคนฉลาด สัญชัย อาจารย์สารีบุตรก็ยังบอก มันก็แม่น พุทธเจ้าก็รับรอง เห็นบ่ เพิ่นจั่งมีเยอะเทศน์เนี่ย มันบอก โอ้ มันสอนยาก สิเข้าใจว่าเฮาทุกข์ย้อนเหตุที่มีอุปาทานขันธ์ตัวตนนี่ บ่แม่นสิเข้าใจกันง่ายๆ ถ้าว่าสอนให้มีกู แล้วก็มีความสุขกับรูปเสียงกลิ่นรส อันนี้หลาย ลัทธิที่สอนให้ไปสวรรค์หลาย เห็นบ่ เพราะว่าสิได้ความสุข เฮ็ดแนวนี้จั่งสิได้ความสุข แม้แต่ชาวพุทธเฮาเข้ามาวัด พระสอนว่าเฮ็ดแนวนี้สิได้ความสุข เฮ็ดบุญกฐินสิได้บุญหลาย ก็พากันเฮ็ด คิดไปว่า โอ้ย แน่นอนละ เฮาสิได้ความสุข ได้บุญหลายอีหลี เพราะว่าการกฐินมันมีอยู่เดือนเดียว โอ้ โอกาสมันหาได้ง่ายๆ เด้ แม่นบ่ สักปีสักเทื่อเฮาสิเฮ็ดบุญกฐินนี่ล่ะ มันก็ถูกต้องหั่นล่ะ ถูกต้องตามความสุขที่ต้องได้รับตามสมมุติโลก หรือว่าตามกรรมนั่นล่ะ สัตว์โลกสิไปตามกรรม เมื่อทำดีก็ต้องได้ดีอยู่แล้ว พุทธเจ้าก็บ่ได้ปฏิเสธนะ แต่การทำดีที่ว่าเป็นทำด้วยความฉลาดนะ นี่ ทานด้วยความฉลาด เฮ็ดหยังด้วยความฉลาด มันสิบ่ยึดนะ บ่ยึดในการกระทำ แม้เป็นความดีอยู่ก็ตาม แม้สิได้รับความสุขจากอานิสงส์การทำดีก็ตาม เพิ่นก็สิบ่หวัง หวังนิพพานอย่างเดียว เฮ็ดดีนี่เพื่อการสงเคราะห์ เพราะชีวิตยังอาศัยธาตุขันธ์อยู่ ชีวิตยังมีกิเลสอยู่ ก็ต้องอาศัยการทำเหตุนะ เพื่อเป็นเสบียงในการที่จะเดินทางต่อไป แม่นบ่ ข้างหน้า ชาติหน้า ชาติหน้าเฮาสิอยู่แนวใด เฮาสิทำบุญหยังน้อ เพื่อเกิดมาแล้วมีกุฏิอยู่งาม มีจีวรสบง โอ้ หาจีวร หาผ้าไตรมาถวายพระดีกว่า เนี่ย เฮ็ดบุญไปนำ สะสมให้เจ้าของได้อยู่สบาย ได้ภาวนา ฟังเทศน์ฟังธรรม เกิดปัญญานำ นี่ เกิดชาติหน้ามันก็ได้อยู่สบาย แม่นบ่ ได้อยู่เฮือนงามก็ได้ นี่ คือวิสาขา อนาถปิณฑิกเศรษฐีแบบนี้บ่ เกิดมารวย ก็เพราะย้อนว่าทำบุญทำทาน เฮ็ดบุญทุกอย่างนั่นล่ะ มีตั้งแต่กฐินเด้อ มีโอกาสเฮ็ดก็เฮ็ด แม่นบ่ อีหยังที่เป็นประโยชน์ เขาเจ้าบ่ได้เลือก บ่ได้เลือกว่า โอ้ อันนี้บุญหลายจั่งเฮ็ด อันนี้บุญน้อยบ่เฮ็ด คือมันมีเหตุปัจจัยได้เฮ็ด มีเงินเนี่ยก็เฮ็ดไปแหละ แม่นบ่ โอกาสมีแหละ บางคนบ่มีเงิน บ่มีโอกาส เขาก็อาศัยหยัง อาศัยแรงกายซอย เห็นดี มีเป็นบุญกฐิน เห็นบ่ บางคนก็เอาไปเอาบุญ ก็ได้บุญนั่นแหละ เวยยาวัจจมัย ขวนขวาย เห็นดี เป็นบุญ อนุโมทนากับเด้อ กับเจ้าภาพ ได้บุญ เห็นดี ก็ได้บุญคือกันนะ บุญเกิดจากใจที่ยินดีในความดี อหย่างที่เป็นประโยชน์ ก็มาเฮ็ดมาสร้าง มาส่งเสริมสนับสนุนกัน แม้แต่เฉพาะวัตถุเท่านั้นได้ อ่อนน้อมถ่อมตนเนี่ย ก็เป็นบุญหมดแหละ มันเป็นการลดกิเลสในใจ เห็นอยู่บ่ มีความเคารพครูบาอาจารย์ เวลาคุยกับครูบาอาจารย์ พนมมือไหว้ อันนั้นแหละอ่อนน้อมถ่อมตน เป็นการลดกิเลสได้ เป็นการบ่ถือเนื้อถือตัวหั้นนะ อันนี้เฮาบ่เข้าใจ บ่ฮู้จักใช้อุบาย เพื่อฝึก เพื่อละกิเลส ยืนคุยกับพระ บางคนก็ทะเลอะทะเลออยู่ ยืนนะ บ่ฮู้จัก เจ้านายใหญ่โตมาพุ้นแหละ ไปนอบน้อมเขาพุ้นแหละ มันนอบน้อมด้วยกูหั้นนะ กูเคารพเขามีเงินหั้นนะ บ่ได้นอบน้อมด้วยความดี ศรัทธาความดี ศรัทธาผู้ที่ละกิเลส เห็นบ่ บางคนเห็นพระ เขาเห็นสัญลักษณ์ของผู้ที่ละกิเลสน่ะนะ เขาศรัทธาในความดี ถึงแม้ว่าพระนั้นสิปฏิบัติดีบ่ดีก็ตามเนาะ แต่อาศัยสื่อตรงนั้นกระตุ้นให้จิตเขานี่เกิดบุญ เกิดความดี จะทำบุญ เจ้าทำบ่ดีก็อย่าแล้ว พระ เจ้าตกนรก แต่ข้อยนี่ขึ้นสวรรค์ได้ อย่าคิดได้ว่าทำบุญ แล้วพระมีดีนี่ เฮาสิบ่ได้ขึ้นสวรรค์ ใจเฮาเป็นบุญเฮาก็ได้ขึ้น แต่ถ้าใจเฮา โอ้ย พระทำบุญไปแล้ว ได้ยินข่าวว่าพระที่เฮาทำบุญนี่โส โอ้ย กูมีทำบุญนี่แหละ อันนี้ตกนรกเลย ถ้าเขา พระมีดีแล้วก็นี่แหละ ต้องวางใจว่าธรรมดาแหละ เห็นบ่ แต่ส่วนมากนี่มันบ่ นี่แหละ มันบ่ภาวนานะ เห็นบ่ เฮาเฮ็ดดีกับไผโลด เขาบ่ดีคือเฮาคิด เฮาก็บ่เฮ็ดดีละ ซัง เซาละ วัดนี้กูบ่เฮ็ดละ กูไปวัดใหม่ไปเรื่อยๆ เป็นเหตุที่เฮ็ดให้เจ้าของบ่มีการพัฒนาจิต บ่ฉลาดเป็นเด็กเนี่ย นี่มันได้เกี่ยวหยังกับเขา แม่นบ่ เกี่ยวหยังกับพระบ่ดี เฮาเฮ็ดบุญ เฮาก็ได้บุญล่ะ แล้วก็มันก็ผ่านไปแล้วการทำบุญ ก็ทำต่อไปเรื่อยๆ แหละบัดนี้ เนี่ย คือนี่แหละ คือผู้ภาวนาปฏิบัติธรรมเขาสิเบิ่งแต่ขณะหั้นนะ อดีตสิดีสิโซก็ตามแหละ เฮาก็เฮ็ดดีมาแล้วแม่นบ่ ก็ผ่านไป ผู้นั้นสิดีบ่ดีก็อย่าเขา เนี่ย เห็นไปที่นี้เฮาก็ต้อง มันก็สอนให้เฮารู้จักพิจารณาพร้อมได้คือกันว่า พระดีพระมิดีนี่ มันก็ต้องเลือกแม่นบ่ เนี่ย ก็สอนให้เจ้าของฉลาดขึ้นแหละ รู้จักเรียนรู้แหละว่า พระดีนั้นแบบใด แม่ชีดี แม่พราหมณ์ดี อุบาสกอุบาสิกาดีนี่แบบใดนอ มันเฮ็ดให้เจ้าของรู้จักเรียนรู้ที่สิสงเคราะห์ให้มันถืก เนี่ยก็ได้เกิดประโยชน์สูงสุดแหละ มันก็ดีคือกันนั่นแหละแม่นบ่ มาตรวจสอบ เฮ็ดให้เฮาได้เผชิญกับพระมิดี มันก็เฮ็ดให้เจ้าของได้รู้จัก รวมทั้งได้ศึกษาใจเจ้าของพร้อมแหละว่า มันยังยึดมั่นถือมั่นอยู่ตั๊วเนี่ย ยังโง่อยู่ตั๊วเนี่ย มันยังคาดหวังกับพระดีพระมิดีอยู่ตั๊ว ทั้งที่ธรรมะก็เป็นของจริงของดีอยู่แล้ว เฮาพัดบ่ยึดถือในคำสอนหรือธรรมะนั้น เฮาก็ไปยึดตัวบุคคล ว่าบวชมาบ่ดีแล้วก็ว่า โอ้ ธรรมะนี่มันเสื่อมแล้ว ไปยึดถือตรงนั้น ธรรมะดี เฮาก็เอามาปฏิบัติให้มันดีกับเจ้าของ มันก็เกิดประโยชน์กับเจ้าของ ก็แค่เฮาส่งเสริมสงเคราะห์ว่าผู้ที่มาบวช ผู้ที่มาอยู่วัด ส่งเสริมให้เพิ่นนี่ปฏิบัติตามธรรมคำสอนพุทธเจ้า ให้เจ้าละกิเลสเด้อ สร้างศาลาขึ้นมา ให้เจ้ามาอาศัยศาลาฟังเทศน์ฟังธรรม ให้เจ้าละกิเลสเด้อ สร้างกุฏิขึ้นมาคือกัน เห็นบ่ มันมีคำกล่าวถวายอย่างนี้บ่ นี่ ให้ผู้ที่มาอยู่กุฏิก็ให้อยู่อย่างเป็นสุข ขอให้พ้นจากทุกข์ ให้ละกิเลสเด้อ ส่วนที่ยังบ่มาก็คือมาเด้อ เห็นบ่ คำกล่าวถวายนี่ ให้มาจากทิศทั้งสี่เนี่ย เมื่อมาแล้วก็อยู่ให้เป็นสุข อยู่ให้ละกิเลสนั่นละ ความหมายของการสร้างกุฏิ ให้คนอยู่ มาอยู่นี่มีความสุข ละกิเลส มันบ่ละกิเลสมันสิมีความสุขได้อยู่บ่ มานอนอยู่วัดมันกล มาคิดซังคนนั้น นินทาคนนี้อยู่ในกุฏิเนี่ย จุดประสงค์ของผู้สร้างกุฏิก็เพื่อว่าสร้างเพื่อให้คนมาอยู่ ให้พระมาอยู่ ให้มาฝึกฝนละกิเลส ถ้ายังบ่มาก็คือมา พระทั้งที่มาจากทิศทั้งสี่ ทั้งเหนือทั้งใต้ มาเด้อ อันนี้คำกล่าวในการถวายกุฏิมันมี เห็นบ่ เนี่ย สร้างขึ้นมาเนี่ย จุดประสงค์เนี่ยนี่ เพื่อประโยชน์ละกิเลสทั้งหมด เห็นบ่ อีหยังอยู่ในวัดเด้ เห็นอยู่บ่ เฮาสวดก็ฉันอาหารก็เพื่อภาวนาละกิเลส นุ่งห่มจีวรป้องกันความร้อนความหนาว ไม่ได้หลงในความงาม ความหรูหรานะ ก็เป็นการละกิเลส มันเป็นอุบายที่เอามาสอนให้เฮานี่ได้ศึกษาอย่างดีเลย ศีลนี่ก็ได้ แต่คนน่ะใช้ไม่เป็นนะ บ่เข้าใจแม่นบ่ บ่เข้าใจความหมายหรือบ่มีผู้มาอธิบายให้เข้าใจอีกอย่างหนึ่ง มารักษาศีลก็เป็นทุกข์ ข้อยเฮ็ดบ่ได้ดอก เฮ็ดบ่ได้ข้อยสิตกนรกนะ อันนี้ ย้านศีล ย้านศีล ย้านพระ เห็นนี่บ่ นั่งอยู่ไกลๆ ไปหาพระครับผม บ่มีได้มาจ่อๆ มาเค่อๆ เพิ่นน่ะนะ มาเค่อๆ มาเค่อๆ มาไกลๆ หั่นล่ะ มาคอยรับใช้ มาอุปัฏฐากครูบาอาจารย์ บ่มี ย้านพระ ย้านศีล ย้านคุณงามความดี หลวงพ่อเพิ่นว่าละ อันนี้แหละอสุรกาย ตายไปแล้วบ่ได้ศรัทธานะ มันก็เลยย้านแหละความดี เห็นพระขึ้นเฮือนก็ย้าน บ่เข้าใกล้เพิ่น ส่วนคนเคยบวช เคยอุปัฏฐาก ยังได้บุญ เขาก็ฟ้าวเข้ามา หาน้ำหาอิหยังมาประเคน นี่ขึ้นบ้านไปแต่ละเฮือนแล้วนิ่งกันอยู่ มึงไปแม่ มึงไปแม่ อุ๊ย จัก กูย้านเฮ็ดบ่ถืก ย้านพระหาย แต่พระก็หายอีหลีก็มีอะนะ แทนที่ละบ่โดยดีด้วย อันนั้นประคงประเคนนี่เป็นบุญ เห็นบ่ ได้กราบได้ไหว้เพิ่น ฝึกเห็นเนาะ เห็นบ่ เนี่ยมันยากอยู่เนี่ย จิตใจมันเป็น มันย้านความดีตั้งแต่เป็นคนแล้ว มันบ่ศรัทธาแล้ว เฮ็ดบ่ถืก แล้วบ่ฮู้ มันนี่แหละจังว่า เฮ็ดแนวใดเฮาจะศรัทธาเนาะ ในพระสงฆ์องค์ข้าเจ้าเพิ่นมีความอ่อนน้อมเคารพ ก่อให้เกิดบุญกุศล นั้นก็ต้องฟังธรรมให้เข้าใจแหละ เพิ่นมิได้หายดอก เวลาไปเข้าใกล้พระ เพิ่นก็แค่บ่เฮ็ดให้เฮาถืก เพราะเฮาบ่เคยเฮ็ด ร้อยทั้งร้อยแหละ ส่วนมากมันเป็นนั่นนะ บ่ว่าบ้านใดหมู่บ้านใด เฮาไปหลายหม่องมันก็นิ่งกันหั้นนะ ไปประเคน เฮ็ดมีถือ มันคือบ่มีความสนใจ บ่มีความอิหยังเข้าใจหั้นล่ะ เข้าใจในการประพฤติปฏิบัติของพระ เนี่ย พระก็บ่ได้อธิบาย บ่ได้สอนให้เกิดความเข้าใจ ในการเฮ็ดแนวนี้มันเป็นบุญแนวใด เป็นการละกิเลสแนวใด ส่วนมากก็บ่ แต่ว่าทานแหน่เด้อโยมเนี่ย บ่แต่เรื่องบุญ ให้แต่โยมทานอย่างเดียวหั้นล่ะ ในนั้นเฮ็ดในนี้ อาตมาก็สิสร้างอันนั้นสร้างอันนี้ เอามาเด้อ เงินนะ สร้างบุญนะ ตายไปเห็นบ่มาเป็นเปรตมาขอส่วนบุญได้นี่ นี่เฮ็ดทำบุญ มันก็แม่นอยู่ กระเทือต้องอยู่หั่นล่ะ แม่นบ่ แต่ว่ากระทำด้วยความที่เต็มใจ บ่แม่นทำด้วยการบังคับ ด้วยความศรัทธาอีหลี ที่ออกมาจากใจเจ้าของ แม่นฟังมาแล้วก็เฉยๆ บ่ได้ ต้องพิจารณาด้วยเจ้าของนะ แล้วผู้ศรัทธาอีหลีเขาก็ทำด้วยความเต็มใจ เขาก็ได้บุญหลายเนาะ มีศรัทธา แม่นทำด้วย โอ้ย ได้เห็นซองกฐินแล้วก็เมื่อย อันนี้มันก็ได้บุญน้อยแหละ แล้วบางคนเห็นซองกฐินมา โอ้ย ดีใจ ได้ทำบุญละ เป็นแนวนี้ก็มี บางคนก็เป็นทุกข์ บางคนก็ มันก็นั่นแหละ มันมีความเห็นหลากหลายเด้ การแจกซองกันอันนี้ บางเทื่อเฮาบ่มีซอง เฮาก็บ่ได้เคยทำบุญจักเทื่อเด้ แม่นบ่ พอได้ซองกฐินมา ก็เลยได้ทำบุญแหน่ ก็ยังดี มันก็ได้โอกาส คล้ายๆ กับว่าพ่อแม่ตายคือกัน จั่งได้เข้าวัดในนี้ละ ถ้าพ่อแม่บ่ตายแล้วแหละสิเข้าวัด บ่มีบุญกฐินแล้วแหละสิเข้าวัด บ่ได้เข้าวัดไปแน่ บางเทื่อบางมันหมู่ชวนไปเข้าวัด วัดนี้คือมีคือที่เฮาเคยไปทอดกฐินเนาะ วัดนี้เขาคือมีการฟังเทศน์ฟังธรรมเนาะ ไปวัดอื่นมันคือมีการฟ้อนรำ ม่วนสนุกสนานเนี่ย บางเทื่อมันก็ได้โอกาสเข้ามาวัด มันก็ได้การศึกษา สำหรับคนฉลาด แต่ว่าสำหรับคนบ่ฉลาดก็ โอ้ย กูบ่ไปดอกวัด ฟังเทศน์ฟังธรรม มันสิได้บุญบ่แหละ ต้องไปวัดมีหมอลำจั่งได้บุญบ่ วัดใดเนาะ กฐินวัดใดมีหมอลำเนาะ อ้าย ชวนกันไปพุ้นละ วัดมีหมอลำพุ้นละ ไปวัดฟังเทศน์ ความเห็น เห็นบ่ เนี่ย มันเป็นแนวนี้เด้ เพราะว่ามาวัดนี้เด้อ วัดป่าสุขสวัสดิ์สิมีการฟังเทศน์ฟังธรรมเด้อ ซ้อมเบิ่ง ครูบาอาจารย์ซ้อมเบิ่ง บ่มีเพิ่นมานะ ลองไปซ้อมเบิ่งวัด มาเด้อ วัดเฮามีหมอลำสิงเด้อ นี่แหละ อาตมานี่แหละเป็นผู้เบาะ ให้ผู้ใหญ่เพิ่นไปจ้างคณะนี้ล่ะ โอ้ บ่ธรรมดาว่า พระก็ได้ เนี่ย ไปซ้อมเบิ่งโลดไว้ เต็มวัด นี่กันฟ้อนกันสนั่นอยู่ในวัด นั้นบ่บุญ นั้นบ่กองบุญ มันกองกิเลสได้หั่นนะ มันเยาะแยะๆ มันหลงในรูปเสียงกลิ่นรสนะ มันกองกิเลส มันบ่แม่นกองบุญ กองบาป มันไปกองกันอยู่ในนรกนั่นแหละ อันนี้เนี่ยเว้าความจริงนี่แหละเนาะ พุทธเจ้าบ่ได้สอนเนี่ยนะ นั่งสงบฟังเทศน์ฟังธรรมเนี่ย มันเป็นบุญเนี่ยนี่ นี่มันเกิดปัญญาเนี่ย บ่เอาเดียว เว้าจนลิ้นห้อย หลวงพ่อเว้าลาว เว้าจนลิ้นห้อยแล้ว จนเจ็บคอแล้ว เมื่อยแล้ว ก็ยังมีใส่ใจหูเลย มีเข้าหูอะนะ หูด้าน หูมึน บ่ฟังแต่เสียงธรรม ฟังแต่เสียงกิเลส ซ้อมฟังแต่หูว่าวัดใดมีหมอลำ วัดใดมีการฟังเทศน์ โอ้ย อุดหูไว้ อันนี้ บ่อยากได้ยินฟังเทศน์ ได้ยินฟังหมอลำ เนี่ย เห็นบ่ มันแม่นบ่ ก็แม่นหั่นแหละ ถือหมด ถือกิเลสเจ้าของหมด เนี่ย จั่งว่าพิจารณาเบิ่งให้เฮามีศรัทธา มันเข้าใจเฮากันนี่ มันก็จักได้ฟังหยังดอก กิเลส